알레르기, 꽃가루, 먼지, 동물의 털 등 알레르기 유발 물질에 의해 기침. 2. 천식, 특히 밤에 발생하는 마른 기침의 흔한 원인. 3. 상기도 감염, 감기나 인후염과 같은 상기도 감염 후의 지속. 4. 후비루 증후군, 비강이나 부비동에서 목 뒤로 점액이 흘러내려 마른 기침. 5. 위식도 역류 질환, 위산이 식도로 역류하면서 기침을 유발. 6. 흡연 및 대기 오염, 담배 연기나 대기 오염 물질의 노출. 7. 폐질환, 폐렴, 만성 폐쇄성 폐질환 등 폐와 관련된 질환이 원인. 8. 스트레스 및 불안, 심리적인 요인도 기침을 악화. 계속되는 마른 기침은 일상생활에 불편함을 줄 수 있지만 원인을 파악하고 의사의 처방 및 식습관 개선, 수분 섭취 등 적절한 조치를 취하면 개선될 수 있습니다. 감사합니다.